안녕하세요. 와우기타입니다. 오늘은 임지훈님의 사랑의 썰물 노래를 설명드리도록 하겠습니다. 이 노래는 원래 G키의 노래인데 G키가 조금 높다, 노래 부르기 좀 높다, 조금 낮췄으면 좋겠다라고 말씀하셨지만 제가 해보니까 G키가 제일 일단 쉬워요. 예, 운지라든가 이런 게 제일 쉽기 때문에 일단은 G키로 그냥 했고요. 여기서 노래하기가 조금 힘드시면 튜닝 하실 때 한 반 키나 반음이나 한음 정도 낮춰서 하시면 그게 좋을 것 같아요. 왜냐면 여기서 이제 키를 아예 낮춰버리면, 코드를 바꿔서 키를 낮춰버리면 이제 운지가 너무 어려워지기 때문에 막 F샵 마이너 코드 막 이런 게 나오고 하기 때문에, 그래서 어쩔 수 없이 그냥 G키로 쉽게 그냥 하고요. 예, 음이 높으시면 튜닝을 반음 정도 한음 정도 낮춰서 하시면 좋을 것 같습니다. 자, 처음에 자, 멜로디와 이제 스트로크 리듬이 좀 같이 나오는데요. 자, 처음에 딴다단단 하고 2번 줄을 한 줄만 튕길 거예요. 딴다단단딴딴딴딴딴 이렇게 할 거거든요. 이런 식으로 이 스트로크와 멜로디를 같이 치는 거는 사실 굉장히 어렵습니다. 되게 까다로워요. 왜 그러냐면은 전에 말씀드린 것처럼 스트로크 리듬은 이 손이 계속 왔다 갔다 해야 되잖아요. 줄을 계속해서 벗어난단 말이에요. 이 손이 계속 줄을 벗어나고 있는데 여기에서 멜로디를 치라고 하니까 틈이 없잖아요. 예, 손은 계속 위아래로 벗어나고 있는데 어느 틈에 멜로디를 쳐야 될지 그게 상당히 까다로운 거죠. 차라리 멜로디와 이 스트로크를 번갈아 가면서 하라고 하면 쉬워요. 예를 들어서 뭐 이렇게 하는 건 쉽죠. 이렇게 하는 건 쉬운데 이렇게 하라고 하면은 스트로크와 멜로디를 섞어서 하라고 하면은 상당히 어려워지는 거예요. 그러니까 많은 연습이 필요합니다. 그 다음에 두 번째 마디